ইয়াল্লা রে, শুনো। আস্তে মাতি। আল্লাহ, তুমি মানি ইজ্জত রাখতায় রে বা মাওলা, তুমি ছাড়া লোক নাই। ইয়াল্লা, আইও বে, ও আফজল। বারে বার সার ইনো বইয়া, আইজো কিবা কুনো লক্ষ্মী লাগে না নি? আমার কপালো টাটা করবা। আচ্ছা, আর কষ্ট হইছে, মুখখান বন্ধ কর, তারে বুঝাই দিছি। আরে, রাস্তাঘাটে মিষ্টি খাইতে না, ধরো মিষ্টি তোমার হাতে রাখো। আমার তো এই দেখো, তোর বুয়ারে বালাইলা বুঝাই। ও লাগাইয়া বুঝাইছি। সাতখান নানি কইন্যা দেখলাম, সাতখান বিয়া ভাঙলো একমাত্র তার কারণে। মিষ্টি লইয়া যাই, এ রাস্তাত খাইলাই, ওখানতা তোর বুয়ারে কয়, "যাই, ইজাত কাম করতো না।" আচ্ছা, তুমি তো জানো, হে মিঠা একটু শখ করে, ওর লাগি রাস্তাত বইয়া খাইলাই। তুমি তোমার হাতে রাখি দিও, তারে দিও। ও বাবা, আজকে আর খাইতাম না, আজকে তোমার কাছে মিষ্টি থাকবো, বুঝছো নি? আচ্ছা, কথা না, আমার আজকে দামান দামান লাগের নি? ওই রে ফুত, তোমার যে মায়া লাগের আর দামান দামান লাগের, এরে গো, ই বিয়াখান আর ভাঙবার দিও না, যেলা পারো বিয়াখান করাইয়াউ ছাড়ো। বিয়া আমি ভাঙ্গিনি, মাতরা যে নিমাই মুজরিমানা মাত, তোর ফুয়ায় ভাঙ্গে। ওই দেখ, যাওয়ার কথা কয়টা, 10টার সময়, রায়বারে বার সার, অখন বেইল বাজের 12টা, কুন সময় যাইতাম কোথায় নন থাকি, অখন রইছি বাড়িতে, অকলতা আস্তে আস্তে পারে বেসকুনা রাজই জারুঙ্গা গুলাম কুডানো। ও হুনো ভাই, তুই বেটা গেলে গুন্ডার যাতো নি, রাস্তাত ওলা বেজার লাগাইবো আমার লগে। এ, খবরদার কইয়া দিলাম, আইজ তোমার আতো মিষ্টি দিতাম না। আচ্ছা, দিও না। চল, আমি যাই। আচ্ছা। আরে, লেট অই যা, লেট অই যা। ভাই, সালাম করি লাই। আচ্ছা। সালাম করি, তোমার করি লাই। ও, ওই, সালাম নি। ইয়া, আয়, লো, আবে, আবে। কিলা হলো, কিলা, আয়, তুই তোর ভাইটা কুন্তা করবো না, আমি বিশ্বাস কর, আমি রাস্তাত বিষ খাবাইয়া মারি যাই। আমি বুঝাই দিছি। বিষ খাবাইয়া মারি যাই, মামা। প্রায় 1টা অইছে। আবার কথা 10টার সময়। হ্যাঁ? 10টা, 11টা, 12টা, 1টা। 1টা অইয়া বিকাল অইছে। যাইতাম বা, তুমি আমারে বয় রাখিলে, আমি বুঝলাম না। বরে বাবু, তারা দেখলে নি আবার কুনু খবর নাই। ইতা মানুষ না অন্য কুন্তা, হ্যাঁ? কথা আছে। যারার কথা ঠিক নাই, টাইমর ঠিক নাই, তার লগে কুটিমিতাও করতায় না, হ্যাঁ? কুন জাগাত যে আছইন তারা ফোন দিতে দিতে ফোনও ধরইন না। এই যে আরেকটা দিয়া। মোবাইল বন্ধ। মোবাইল বন্ধ। আজকে ইমান ফিটিলাই। ফিটিলাই বইনর বিয়া দিমু আনলে ফিটিও না বান্ধিয়া থইমু। হ্যাঁ? আমি তো ডরাইরাম বেটা আর ওখান। যে মতই, মতইরে আমি বিশ্বাস করি না দেড় পয়সা, তারপরে তার যে বাটে মাতিছে, তার কথার উপরে আমি উঠিয়া রাজি অইছি। কেনে আনে হে বেটার বেলবেরেক নাই, কুন জাগাত গাঞ্জা খাইয়া টাল অইয়া পড়ি থাকে। ও যা, তোমার মাথা ঠান্ডা করো, তারা আইবো বা, মনে রাস্তা জামও পড়ি গেছে। যায় রে বা, বাতি যা হইলো। ওই যে বেতালা চুরি এখান কথা কইলা, জামও পড়ি গেছে। বা জামও পড়তা কেনে তারা? ওখান থাকি দেখা যার নজরপুর, অন্তনে হাউক দিলে হুনা যাইবো নজরপুর। কিতা অইছে চিল্লাইরা কেনে? তারা এমনেও আইবা নে। তুই কেনে বাড়ি যাবি? তুই কেনে বাড়ি আইলি? গতকাল রাইত কইছি না নি, বউত ছয় চক্কর দিছ। আর ছয় চক্কর দিস না। তোর বিয়ার মাত কথা মাতিরাম। ইখানো আমি আর জায়েদে মাতিরাম, তুই কেনে আইলে বেশরমর এখান কছাই। না ভাইসাব, তোমার চিল্লানি হুনিয়া আইছি। আমার বিয়া কিতা উড়াল দিলা নি? ইস রে, ইস, কিতা যে কইতাম, হে? দেখরে নি জায়েদ, দেখরে নি। এই, আমি এমনে চিল্লাইরাম নি, এমনে চিল্লাইরাম নি। তারা উঠি আমারে কইলো, তারার সময় কম, তারা আইবো সকালে। তারার অখন পর্যন্ত কুছ খবর নাই। আচ্ছা, কছাই। রান্দা উন্দা সবতা শেষ নি? ও বো, আমি চাচারে বুঝাইরাম, কইছি চাচা চিল্লাইতা না, এবার তো চাচা চিল্লাইরা। বেশ, বেশ, কে ফোন দিছে, মনে হয় দিলাইছইন তারা ফোন। দেখি। জানো লান কইরা রে, পারলে দুইটা গাইল দে। ইটার সময় পাই না, অফিসে ফোন মারইন। কত সময় বাদে বাদে, কত সময় বাদে বাদে। এই, এক কাম কর তুই, আগুলো যা গিয়া, যেতা রান্দার বাকি আছে, ওগুন রান্ধ। যা, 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 ইনো বারোইস না, আস্তা আইবা। ও ভাইসাব, হবাই চাচি ইয়া সবতা জুইত করিয়া রান্দিয়া থইয়া গেছইন, আমার কিচ্ছু রান্দা লাগতো নায় রে বা। বুঝছি, বুঝছি, বুঝছি। তাইলে তো হামখা যাতাই। ও বা যা, কার কাছে গিয়া দোকানদার কইতাম? তারা আমারে যে বাটে কইলো 10টার সময় আইতো, অখন তো প্রায় 2টার কান্দা 2টা। আমি ওই দেখ, গরুর মাংস আনছি, এবার তো মুরগ আনছি, এরপরে যে ফাকি আনছি, এরপরে মাছ, তিন জাতে মাছ আনছি, আও বাকি। বিকালে এলে মাছআলার গিয়া পয়সা ইতা। একবার ফোন দিলাও না তারারে। ফোন দিয়া কিতা করতাম বেটা, ফোন তো বন্ধ। ও ভাইসাব, চিল্লাইও না রে বা। অখন দামান্দর বাপে একবার ফোন দে। দেও। বেটার মোবাইল বন্ধ। কাটা পড়ি গেছে। বিয়া দিতাম না। এই ঘরো যা। ঘরো যা তুই। ঘরো যা। ইয়াল্লা, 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 চাচা, চাচা, মাথা গরম, মাথা গরম, মাথা গরম। না, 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 ওটা, ওটা, আইবো, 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 আইবো। ওটা, ওটা। না, না, বও, বও, আইবো, এটা তো আইবো। মানুষর ও তো, আইবো, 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 আইবো। আর কোন সময় আইতো? ও বাবা। আরে বিশ্বাস করো না, আমি মিষ্টি খাইতাম না, আমার গেছে দিলাও না কেনে? বুঝতারি না, বাবা, ছেঁকা খাইতে খাইতে বেকা অই গেছি, কানোকা বুঝতারি মাত দেখাইও না, রায়বারে বারসার। ইয়াল্লা, তুমি বিশ্বাস করো না, আমার গেছে কিলা কিলা লাগে, দামান যাইরা নু বাবা লাখান আটিয়া, আর হউরে লইয়া যাইরা। তেলেসমাতি মা, তেলেসমাতি প্রতিদিন করিয়া টাটা ফালাইছে, 700 টেকার মিষ্টি নাই তোর লাগি। ইয়াল্লা, আরে তো না কইলাম, তো আমারে বিশ্বাস করো না। রাক্ষসর রাক্ষস। দিলাও না, একবার তো আমার গেছে দিলাইলে। বন্ধ কর, বন্ধ কর, রাক্ষসর রাক্ষস, আল্লাহ। খাইতাম না কইলাম। কিতা রে আফজলি, কই যাইতে? চলো বাবা, দেখো, জিরা, ওই যে জিরা, জিরা। কিতা রে? কে জিরার বে? ওই দেখো, ওই দেখো, ওই দেখো। কে জিরার? তোর বাবা জিরা, দেখো। ও বেটা, কিতা রে, কিতা অইছে? ওই দেখো, ওই দেখো, জিরা, ওই দেখো। হ্যাঁ? দৌড়া, দৌড়া, দৌড়া। তুমি যাও, ভালো তো, ইতা জিরায় না। কিতা অইছে রে, বুঝতো কাল কিতা জিরাই রে, ও, জিরা। না রে বা চাচি, ইতা তো আন্দাজি রে বা, আমরা ভালা মানুষ, তুমার ফুয়ায় রে বা কিতা লাগাইছে, যাও রে বা। কিয়াল্লা রে, তুমি মিছা মাতরায়, গাঁও ফাওনার, গাঁও ফাওনা, আস্তা দিন খালি গাঁও ফাকায় আর আমারে জিরায়। তুমরা মিছা মাতরায়, তুমরার মুখ ফাঁসবা পারে না। আজকে আমি বিয়া করা যাইরাম, তুমরারে বিয়ার দাওয়াত দিতাম না। অইছে রে বা আফজলি, তোর বিয়ার দাওয়াত আমার লাগতো না। কিতা বা চাচি, ফুয়ার বিয়া একলা একলা লাগাই দিলে, বুঝলাম না বা বিষয়টা। না বেটা, কিয়ার বিয়া লাগাইতাম আন্তাজি, আর খানিকুর কথা হুনছো, বের বকরি ফুয়া। আমরা এখানো কইন্যা দেখাত যাইরাম রে পুত, কত কইন্যা দেখলাম বুঝছো নি, সদরর নৌসারে স্টেজে তুলার আগে বিয়া ভাঙ্গি যায়। দেখো নি, বেটা টাটা ফালাইছে, সব তাই বেটা টাটা ফালাইছে। ওই যে বাবা, জিরা, জিরা, আমি যাইতাম না, আমি যাইতাম না, কিতা যাইতাম না। কিতা জিরা রে? গো আন্দুর ভাই, গো। এই, আন্তাজি বলে, আন্তাজি তারা, আন্তাজি তারা, আন্তাজি তারা। ওই দেখো, দেখো, আল্লাহ, আল্লাহ। কেন দুসরা আন্তাজি তারা, কই? খালি উলি দে রে বা তোমারে। কই জিরা, কই জিরা? আন্তাজি আমার, ওই যে, ওই যে, আচ্ছা রে বাবু, তুমরা কই যাইতা যাও, কি কিতার বাসা যাইও না, বুঝছো নি? আমি ওই জায়গায় যাইতাম না নি। হে নানি মুতলো, আগলো, হসলো, এখন বেল বাজাইছে 1টা। এখন যাইতে যাইতে 10টার সময় যাওয়ার কথা রে পুত, 12টা অনো বাজি গেছে। রেডি হওয়া লাগে। আল্লাহ, ওই যে, ওই যে, কই জিরা? তারা দেখি তো জিরা না, তারা ভালো। তুমি আমার আন্তাজি দিছস কিতার লাগি? তারা রে আন্তাজি দিছস কিতার লাগি? ওই যে বাদ দে, আমার লাগি। আমারে জিরা। না, জিরাইতো না, আমি যাইতাম না, আমারে জিরা। না, জিরাইতো না, জিরাইতো। আল্লাহ ভাই, আইও রে বা, না রে, যাও গি, যাও গি, যাও গি। আল্লাহ, কই জিরা? যাইতাম না। কিতা করে? ওই তো জিরা, ওয়াল্লা, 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 আমি যাইতাম না। আর ওখানে যাইতাম, আন্তাজি ওরা। না, না। ওই তো গামছা। ইয়ার ভাই, এগুরে বিয়া কে দিত? কইনা দিব। কে ফুড়ি দিত এগুরে? চলো, ইতা বেটা পাগলামি কারবার। না, না। আমারে জিরাইলো, জিরাইলো, তাইন দেখলা না, তাইন আল্লাহ, মুখো তোর চিন নিবে, বুকান মনে কইলে এখানো শুভ কামো যাইবাম। তুমি, আমি যেন নয়া দামান, তুমি বুঝতায় না নি। অনো জিরা, অনো জিরা মতি যাইব। ইবা বাড়ি জিরাইয়া কিতা, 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 মারিয়া কিতা লাল করলি তো। মাই গো মাই, ইনো মতি যাইব, অনো জিরা দে মাতিস না, চিল্লাইস না। এমন আমার বউয়ে বারদার। হবু, তোর আল্লাহর দুয়াই বাবা, তোর পাও কানো ধরলাম, ইনো গিয়া চাইছ উল্টা পাল্টা মাতিস না, আর বাবারে জিতার বাড়ি খাবাইস না, বুঝছস নি? ওই তো তোমার আর অতটা বুঝা লাগতো না, আমার বিষয় আমি বুঝমু নে, আমি বিয়া করমু, আমার বউর লগে কিতা করমু না করমু, কারণ আমার টাকার বিষয়। আল্লাহ, ও পুত, ইনো গিয়া উল্টা পাল্টা মাতলে না নি, যে বেটা হুনছি যে রাগুয়া, তে রাগুয়া তিন খান লাগাইবে। আচ্ছা, বাদ দাও, ওরা এবারও আর না, এও না বাপ বনি গেছে। মনে হয় পাঁচ সাত খান বিয়া লাগাইয়া তারেও লন্ডনি লন্ডনি বাপ লাগে। অত সময় ধরি আইয়া ওগালাতে অনো কইলো উবা। এখন দেখি বেইমানর ঘরো বেইমান আয় না। রায়বার অকলত তো দেখা যায় বড় বেইমান রে। তোমার লাখান। আচ্ছা, রাখ, আমি পেশাব খান করিলাই। গেলা রে, বট গাছ তো, বট গাছ তো, বুতা ধরবো, বট গাছ। আচ্ছা, ঠিক কইছো, পেশাব খান করিলাই, আল্লাহ। একটু লেটে আইও। তুমি বাংলাদেশি রসগোল্লা। আল্লাহ রে, সোনা দেখে মিষ্টি রে। কি আল্লাহ রে, সোনা। কি আল্লাহ রে, সোনা। বাট আইলো। আফজল। জি। ইয়াল্লা, কার্টন না তো, কার্টন দরকার করিস না। ইয়াল্লা, না, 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 পিঁপড়া খাইলিবো এর লাগি না নি। আইছে না নি এখনো মতই? না বা, আইছে না মতই, আইবো নে। মতই আইছে না নি? আই না আইছে। কিতা বাড়াইবার বেটা? পৌরসে উঠি গেছে নি, অত সময় দেরি বইতে আসছি। তোমারে কিতা আনা টেকাই নিমু কি নিও না, আমার ফুয়ার কন্যা দেখা। ওরে বাবা রে, অত লম্বা চূড়া মাত মাততো না আমার লগে, বুঝছো নি? আমি ঠিক 10টার সময় আইছি, বুঝছো? আইয়া তোমার তানরে পাইছি না, অপেক্ষা করতে করতে আমার জরুর কাম একটা পেটো গন্ডগোল করছিল, ওগু সাইরা আইছি আমি। বুঝছো? আমি লেট করছি না তো, লেট করছে অগিয়ে, অগিয়ে লেট করছে, হে হতা ফিন্দের, হতা ফিন্দের, হতা ফিন্দের, বলে বাবু পালিশ অইয়া যাইতো। এখন দেখো বেইল বাজের 2টা, গেল নি কুন্তা কই? কইমু না দেখি তো সালাম করবো নি তোমারে। গার তেরা মনাই, গুজিয়ে বাই জালিবা। দেখো কিতা কয় গিয়ালে। ওই তারা বাজু না, বেশি কুন্তা মাতা লাগতো না, বেটা, মাততো না, আমার শ্বশুর আব্বা আছে। শ্বশুর আব্বা নায় বে, তোর মন দেখবে কি, আল্লাহ কি কিতা মাতে, ওটা মাত বন্ধ করিস না, গিয়া কোন টাটা বালাইবে? আচ্ছা। বাবা, আফজল না দেবা। তুমি গিয়ালে ঠান্ডা মাথায় থাকবায়, তুমি দামান, দামান দিলাম, তারপর বেশি মাতামাতি করবায় না, বুঝছো নি? তোমার বিয়ার মাত মাততে মাততে আমার জুতা 10 জোড়া ক্ষয় অই গেছে, বুঝছো? আল্লাহর ভাই সে রে ভাই, ও বিয়াটা অই গেলে আমার আল্লাহ মানে, ইখান তনে মুক্ত অইলা। আইজ আমি বেশি মাততাম না, অখন আইও, যাইগিয়া। আচ্ছা, বুঝছি, ইটা না, ইটা না, আমার কাছে থাকো, সমস্যা নাই। আচ্ছা রে বা, আও, আও। বুঝছি রে বা, ও মাতি রে বা, তুমি এক দুষ দেখাইলিও, কইয়া তুমি এক বেশব বনি গেছলা, ও আইতে লেট অই গেছে, বুঝছো নি? ইলাখান মানষরে কথা দিয়া না নি, অত লেট করি যাওয়া ঠিক অইতো না, মানষে বেইজ্জত করবো বা, খালি এক নম্বর করনে। ও সোনা রে, তোমার বাবাইন্তে যেন রাস্তাত আমারে জিরাইলো, কানার লাখান চউখে দেখছো না, অখন কইরায় আমার লেট অই গেছে। আর মাতিস না রে ভাই, আট, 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 লেট অই যাবে ভাই, লেট অই যাবে ভাই। কষ্ট করি বিয়াটা মিলাই দি। সোনারে মিষ্টি খাই মোরে। আরে ভাই, অখান থাকি উদ্ধার অই রে ভাই, আল্লায় আমার এক নাটকিলা দিতলা, বুঝছো নি? কিতা যে কর, বেইল বাজে 3টা, আল্লাহ। আল্লায় মাফ করতা রে ভাই, তুই মাফ করতা, মাফ কর। ইয়া আল্লাহ রে, সোনা নাই শেষ, শেষ নাই, খালি। মরি গেল নাকি? গড়ি দেখা না কখনো আর। আউকা, আউকা, আউকা। লেট অই গেছে। ও মনাই ভাই, সামান্য দেরি অই গেছে, বেজার অইবা না। সামান্য দেরি। কিতা কইলি? সামান্য দেরি অই গেছে। এই, এই! তোমার মুখ অফ করো। তোমার মুখ অফ করো। তুমি কিতা বুঝিয়া ফাল মারলায়? তুমি অখন আমার কুটুম অইছে না। কুটুম অইছে না, তোমার লগে কুটুমিতা করতাম নায়। আমার মাত কত অইলে মতইর লগে। মুখ অফ। এ বেটা, এই, তুই কিতা কইছলি আমারে? যে 10টার সময় দামান্দর বাড়িআলা লইয়া আইবো, অখন বাজের কয়টা? পুরা চাই। ওই যে বাবা, শ্বশুর আব্বা বাদ দিলাও। খালি তান ভুল। মুখ অফ। খালি তান ভুল। এই, মুখ অফ। আমার চিনি, আমি কাছে চিনি। আমার চিনি। বাবা, ইয়ো যাই গিয়া। মাথা ঠান্ডা করো। তুমি তাইন জাগাত বও। তুমি তাইন জাগাত বও, তোমার তার লগে সারা মাত কথা রইছে। আমার মাত অইলো তার লগে। এই, তুই কিতা কইছলি আর অখন করছস কিতা? সারা তরি তরকারি আইজকুরে বেটা তোমারে ডেগনিয়া চুবড়াই দিমু। এই, না, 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 না। আচ্ছা, আচ্ছা, তুই এত দরকার নেই। আইজকু ডেগনিয়া তোমারে চুবড়াই দিমু। মনাই ভাই, গরম অইও না, গরম অইও না রে মনাই ভাই। একটু চিন্তা করো, একটু দেরি অই গেছে। সব দোষ তার, আমার কুনু দোষ নাই রে মনাই ভাই। বাবা, বিয়ার সাত মিনিটে তাইও তাই গিয়া। উবা রাখ, উবা রাখ, উতরা বেটা। দেরি অই গেছে রে বাবু, আমরা আন্তরিকভাবে দুঃখিত। ইটা আমার অজ্ঞান নানি, একটু বেড়াছেড়া করছে, আর রাইবার আইতেও লেট করছো। ও, ওরে বাবু, উতরা বেটা, একটু লেট অই গেছে, আমারও চাটা তো খাইয়া পাইছিলাম না আর কি বাদে ভাই। ও চা, মেহমান বা, বেয়াদবি করে না তারার লগে। তুই আমারে জ্ঞান দিস না, তুই জ্ঞান দিস না। না, খাবা মারি দাঁত ফালাই দিমু। মনাই সাব, মনাই সাব, অনো তো আপনে জ্ঞানী মানুষ। দূর মিয়া। ওই যে রে বাবা, ওই তো রে বাবা, দিল রে বাবা, আমার তো লেট অই গেছে রে বাবা। খালি মেহমান করতে কেন রে আপনারে, অখন পর্যন্ত আপনারা শরীর লোক আপনে ভালা। আরে আমি এমন এক বেটা, দূর মিয়া, মারতে না। আচ্ছা রে বাবা। চাচা, ঠান্ডা, ঠান্ডা। লঙ্গি খুলি ফালাই দিলাম রে, টানি। আচ্ছা রে বাবা, আচ্ছা রে বাবা। আপনি দামান কই? ইয়ারে, অনো আমি, অনো আছি, অনো। বুঝলাম না বিষয়। না বুঝলাম, বেটা, যাইবো না, যা, অনো যা, তারা বুঝতো যা, অনো গিয়া, অনো গিয়া, অনো গিয়া। তাই নি দামান? ও দামান, ও দামান, ও দামান। ও আমার এক ফুয়া বেটা। ও, তাই না? বও, সুন্দর করি বও। ডরা ওখানে বও। কিতা অইছে? আমি তো জিনাওয়ালা বইন নি ওর ঘরে। এ, আজ্জন! জি। ভালা মা। আপনার ফুয়ার লগে দুইটা মাত মারতাম পারি নি? মাতো রে, মাতো, মাতো। মারতাম পারি নি? মাতো কি জানি তো, আমরা লেট অই গেছে, মানে মাতো, মাতো। আচ্ছা, এই মাতো না জানো? আচ্ছা। তোমার নাম কিতা রে বউ? আমার নাম মোহাম্মদ আফ, বরকাত হলো আফজল আহমদ। আফজল আহমদ। বুঝলাম নাম তোমার আফজল। বয়স কত? 18। 18, 18। আপনে মাতইন না জানো মুরব্বি? কোন বেড়াত বলে? 18, 18। আচ্ছা, তোমার 18 বছর বয়স। এই যে। তোমার মা বাপে কিতা ইখান শিক্ষা দিছে জানি? স্কুলো গেছি। যে মানুষর সামনে আইয়া বইতায় কিলান ময় মুরব্বির সামনে। তুমি না জায়গা দাও। যাইবো কি, যাইবো কি? ও বা, হ্যাঁ? এ বিয়া করাত আইছে না, যাইতে কিতার লাগি? ডরাইয়া যাইবো কি, দৌড় মারি, অখন যেখান মাতার অখান মাতি। ও আচ্ছা, আচ্ছা, আচ্ছা। ও, মনাই ভাই সাব, অখন মাত কথা আগুয়াইবা আমরা। ওই মাতিলা দামান চয়েস লাগছে নি, অখান মাতরে, ও রাগ চুক করিয়া ভালা নায় বেটা, মেহমান অকলর লগে তা করইন নি। বাবারে পুতরে হুনো, আমি একটু বেতালা মানুষ, একটু গরম মানুষ, বুঝছো? যেহেতু আপনারা আইছইন আমার বাড়িত, আপনার ফুয়া লইয়া, আমার বইন দেখবা, দেখিয়া যদি মাত কথা অয়, আলহামদুলিল্লাহ, তান তানর দুইজনর আত আমরা এখানো করিয়া দিতাম। আমার মা বাপ নাই রে বাবা, আমি আমার বইনরে খুব মায়া করিয়া আমি বড় করছি। আমিও মায়া করিয়া বড় করমু। অখন অইছে গিয়া, কাবিনর মাত কথা মাতিলাউক্কা। আপনারা কাবিনটা কিলান দিবা না? বাবা রে, আমার এক ফুয়া, বুঝছো নি? আমি 3 লাখ টেকা কাবিন দিমু। 3 লাখ টেকা দিবা? হ্যাঁ। আলহামদুলিল্লাহ, আমারও এক বইন। আপনারা আইছইন অতখান জাগা কষ্ট করি, ঘরর ভিতরে যাইমু, আপনারা চা নাস্তা করবা, খাওয়া দাওয়া করবা, এর বাদে আমার বইন দেখবা, এর বাদে বইন দেখিয়া যদি আপনাদের চয়েস অয়, তাইলে আলহামদুলিল্লাহ, আমরা বিয়া আগামী শুক্রবারে করমু। আচ্ছা, তোর মাথা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। মাথা গরম গরম করিও না রে বাবা, বুঝছো নি? আচ্ছা, আমার ভুল অইছে। আচ্ছা, আচ্ছা। আমি আপনার লগে একটু বেয়াদবি করিলিছি। বালা মনের মানুষ, বুঝছইন নি? আপনারা টাইম মতো আইছইন না। আমার রাগ বেশি, কিন্তু কিতা ভিতরে রয় না। আচ্ছা রে। ও ভাই, এক কাম করো, তার মিষ্টি মুখ তুললে। আমি ঘরো নিয়া দিমু নে। বাদ দেও, তাই না? তারপরে তো দে, দাও। তারপরে তো দে। অখন মিষ্টি ইটা কেনে হোক কাছে। আল্লাহর হাওলা। আল্লাহর হাওলা, কিতা? ওই, কিতা? কালু সাব, মিষ্টি মুখ। বুঝলাম না, একবারে পাতলা পাতলা লাগে গিয়া। অখনকুর মিষ্টি ইতা অলাউ রে বাবা, বুঝছো নি? দুই নম্বরি করতে করতে একবারে মিষ্টি কিতা, বুঝছো নি? পাওর জুতার মাঝেও দুই নম্বরি করিলা। এদিন 100 টাকায় ফংস লইছি, ছিড়ি গেছে। সে, ও, এখন মিষ্টিটা সল্ট, সল্ট, মুখো দিলে অই যায় কি আপনার? তো কিতা খাইয়া জিও করবা। যাও, আমরাও জিও করমু নে, ঘরো যাই, যা মাত কথা মাত নে। খাও, খাও, মজা লাগবো। ও, তুমি মাতিও না। ও, যা, মিষ্টি তারারে খাওয়াও। আহা, খাওয়াইরাম তো। ইউলি লাগাইলে কেনে? কেলা ভাই, ঘরো নিয়া খাওয়াইবা নি, অন তাকো কিনো পারে না। বুঝলাম না। ওবা, তুমার অত বড় সাহস অই গেছে নি, আমার আতর উপরে আত তুলো? মিষ্টি বুঝলাম না, সল্ট, সল্ট পাইতাম, খুব মজার মিষ্টি, খুব মজার মিষ্টি। আগে আপনারারে মিষ্টি মুখ করি, বুঝছইন? ঘরো নিয়া খাইমু নে। মতই। এ বেটা! ইয়ার কিতা আইছস আমার বাড়িত? ইখান মিষ্টি কিতা? ও বাবা, আমার পেটো বেদনা ধরছে, আমি বাড়িত যাইতাম কিয়া? ও নাই ভাই, কিতা অইছে বা? কিতা অইছে? কিতা অইছে দেখরে? ইয়াল্লা। হে, হে, ইয়ার কিতা আইছস? হে, বেটা। বহুত না বেটা। হে, আমার বাড়িত ইয়ার কিতা আইছস? বহুত না বেটা। হে? ইয়ারে, আমি মিষ্টি আনছি। হে? আমি মিষ্টি আনছি মিষ্টি কই? মিষ্টি কিতা শয়তানে খাইছে মিয়া? ইয়াল্লা, ইয়াল্লা। মিষ্টি শয়তানে খাইছে। বহুত না বেটা, আমি হে? তুই মাতিস না। এই, কিতা রে? এই। এই, তা কারে লইয়া আইছস? এই, এই, এই। কারে লইয়া আইছস? ও নাই ভাই, আমি জানি নি বা, তারা খালি কার্টুন লইয়া আইছে, আমি তো জানি মিষ্টি লইয়া আইছে রে বা, আমি হ্যাঁ বেটা, চুপ! একটা চাউন দিবে না, না সার রোগ টান মারি তুই ফেলাই দিমু। হবিস কুবাইকু। এই, আমি কইছি নি আমার বাড়িত তুমরা মিষ্টি লইয়া আইতে? তুমরা যেহেতু মিষ্টি লইয়া আইছো আমার বইন দেখাত, তাইলে মিষ্টির কার্টুন কেনে খালি? মিষ্টি কই, ইয়ার্কি মারো নি, হ্যাঁ? ইয়ার্কি মারো নি? ও বাবা, কাপড় ভিজাই দিছি, বাড়িত আইও। মুতিছি। ও, খরচত কিতা রে, গুলামর বাপ, বিয়ার বারোটা বাজাইলি চাইস তুমারে। দূর মিয়া, তুমি কুফা, তুমার ফুয়া বড় কুফা। দেখেন জায়েদ, ও তার বিড়িং দেখেনি। সাইরেস কিতা, ও তার বান্দা না। আমি বুঝি না, দূর, দূর, আমি না। তুই যাইতে, তুই যাইতে হবে, আমার ইনো দুষ কিতা রে বা? সাত্তে রাজি তোমার বড় দি। আচ্ছা, বড় দি, আর আমার আমি, আমি আর মারবে না। আমি ডরাইয়া মুতিছি বাবা, ডরাইয়া মুতিছি। ও ভাই, আই মুতাই, মুতাই রে, ও ভাই, আই, ও ভাই। ভাই, দেখাও। আই, তো ভাই, আমি, আমার টাকা। অইছে, অইছে কিতা? বিয়ার বারোটা বাজাই দিছে। আমি কিতা করতাম, অনো গিয়া ডরাইয়া না মুতি দিছি। আর মাতিও না, না করিয়া দিলাম, আর মাতিও না, মা, আর এই মুহূর্তে আমার বাড়ি থাকি বারইয়া যাও, আমার ইজ্জত মাটি করিলিছে তোর ফুয়ায়, ওই দেখো মুতিয়া মুতিয়া মিষ্টি খাইলিছে, হকলটি খালি মিষ্টি দেখিয়া তারা যে দাঁত গাইল গাইল আইছে আমারে। ই, তুমি আমার আতো মিষ্টি দিয়া মুতাত বইলা কেনে? তুমি জানো না নি মিষ্টি আমার আতো আইলে যেন অটো যেন গাইব অই যায়, মিষ্টির লগে যেন আমার শয়তান লাগাই, জানো না নি? অইছে, অইছে, বুঝদারি মাত বন্ধ করো। ফুয়ারে না মারি তুমি আমারে মারলায় কেনে? এমনেও আমার কমরো ধরা। মাইজি, ই বেটার মাথার কুনু মাত মাত পায় না, খালি বড় কম্বলি মাত মাতে। এমন জাগাত লইয়া গেছে নানি, কইলা না, বাপ নি না ভাই নানি, গুদে খাল চাপলা না, ফুস করি মারে নানি। আমি ডরাইয়া রে না মুতি দে। গন্ধ করের গো, গন্ধ করের, ফেরত তোর ফেরত, আল্লাহ রে আল্লাহ। আচ্ছা, কবে দিন আয় গাং মুতি। তুমি যেতা আরম্ভ করছো রে ফুত, তুমার কপালো আর বিয়া নাই। আর বিয়া নাই, বিয়া আর করাইলে তান্ডে কইন্যা কিগিয়ে দিতে, সব গনগনা স্টার্ট দিলা গিলাম, বাচ্চা বিয়ার বরগাইট লাগাইয়া বিয়ার বারোটা বাজাইছে। আচ্ছা, অইছে, মুখখান বন্ধ করো। আগে অখান কও, হিনো গিয়া কিতা অইছে? হিনো কিতা অইছে, মারাইও নি, বান্দিলি তো আছিল, যে হালতে ছুটি আইছি দৌড়িয়া, সবতা শেষ মাত কথা, বুঝছস নি? খালি মিষ্টি মুখ করানি দিয়া গুলামর ফুয়ায় বিয়ার বারোটা বাজাইয়া, অখন দেখি একটা মিষ্টি নাই। পুতরা বেটা কইতা ডঙ্গ আইছো নি কইয়া বান্দিল তো আছিল, বাদে দৌড়িয়া আইছি। মিষ্টি কই? ইতা হোক। আমি খাইছি না, হগে খাইলিছে। ই মাতলে, ই হগে খাইছে তো, হগে খাইছে। জিন্ন মুমিন যেন আমার লগে এগুলা খাইছে। বলদ, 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 আখারি, আখারি, উঙ্গা রাখো। অইছে, বাদ দেও, আর বিয়ার দরকার নাই। তুমি বিয়া করছো, বাবা বিয়া করছো না, আমি করতাম না নি। মাতেব্বরর মাতেব্বর, বিয়া করাইতে নি, হাঙ্গা ক্যান্সেল। তুমার মুখর মাতর লগে তলা ছুটিয়া মুতি দেওয়ার তুমি বিয়া করতায়। আচ্ছা, অইছে, বাদ দেও। আপনারা দেখছইন তো, আরুয়া জোড়ারে বিয়া করাইলে ইলা বিয়ার বারোটা বাজে। ও ভাই, আর তোরা কাটো বিচার করাই।